한 주를 돌아봤어요. 3초의 고민과 결단. 41번째 영상을 올렸어요. 딸이 감사하다고 했어요. 같이 밥을 먹었어요. 두 딸의 자는 모습을 봤어요. 이 5가지 영상. 조회수는 287회. 구독자는 12명. 숫자로는 작아요. 그런데 이걸 모으면 뭔가 되는 거예요. 돈은 아니지만 뭔가 딸들이 나를 보고 있다는 확신. 밤을 버틸 수 있다는 힘. 선택한 게 맞다는 증명. 작은 것들이 쌓여서 큰 신뢰가 되는구나 싶었어요. 이미 우리 집에서는 그게 일어나고 있었어요. 여러분의 작은 선택들도 누군가에게는 이미 자산이 되고 있을 거예요.